ఆంధ్రప్రదేశ్ రాష్ట్ర రాజధాని అమరావతి ముఖద్వారంలో సిఆర్డీఏ ఆమోదిత ఓపెన్ ప్లాట్లు విక్రయానికి. ఆంధ్రప్రదేశ్ రాజధాని అమరావతి ముఖద్వారంలో కంచికచర్ల హైవేకు సమీపంలో ఉన్న సిఆర్డీఏ ఆమోదిత ప్రైమ్ ఓపెన్ ప్లాట్లు ఇప్పుడు అందుబాటులో ఉన్నాయి. కంచికచర్ల ప్రాంతం వేగంగా అభివృద్ధి చెందుతోంది. విస్తృత రోడ్లు, విద్యుత్, నీటి సౌకర్యాలు, సమీపంలో ప్రైవేట్ ప్రభుత్వ ప్రాజెక్టులు, భవిష్యత్తులో విలువ రెట్టింపు అయ్యే అవకాశాలు. ఇది మీ పెట్టుబడికి ఒక భద్రమైన భవిష్యత్. ఇలాంటి అవకాశాలు తరచుగా రావు, కాబట్టి ఇప్పుడే మీ ప్లాట్ బుక్ చేసుకోండి. సమాచారం కోసం సంప్రదించండి. ఫణీకృష్ణ 6303035939. ధన్యవాదాలు.